창식아, 오늘 비와서 산책 못 가는데 형이랑 놀까? 오늘은 형이 놀아줄게 창식이 화난 거 아니지? 재미없어? 창식아! 창식이 장난관이다 오늘은 장난감이랑 놀자 진짜 화났네, 창식아 이제 진정해봐, 창식아 밖에 비와서 못 나가 진짜 화난 거 아니지, 창식아? 진짜 화났네, 창식아 창식이 화났어 창식이 기분 안 좋아? 창식이 삐졌어 내 말 안 들려 창식이 정말 이럴 거야? 창식이 나빴어 창식이 나빴어 내일은 비 안 오면 산책 가자 알겠지? 감사합니다